มิงลาบาปริตาจิโอยที่กันนี้มารอดนัทท้องเสฉะคุณิกาทวีชีท่าเขตการ์ตูนสกาลิกาโกตินเซปิตัวลูบารีดิสกาลิการอดไดโนเสาร์เอเตชิเคเซนเชิงกาจาวชิฮาวเซลันลิตคูเวปิบารีเอดิเชิงกาจูเตงจูมวัตคูกระบะโปโกจายาเคบีไดโนเสาร์มิวตงเคจายาบารีเจ้าเคกาลูตชูโกจันโรตุยเนียปิโดดรโกกูอังลูตาเวลุคอนในมารีดรฮากูเรียเทมาเวนิทายจาปิโดอเปียนทวลาเดเชิงมาเอดิจูเตงโกมิยไลจายาบารีจูเตงกาอปุยโยลาบีพิเปเมดรมาที่ไหนแล้วอปูนิเซเวพิบารีกูอังลูตาเวกาเตียวปิเตียวดากูไกจีจาปิโดปูล้นหน้าจาวจะจามากายในจ้าเปอเชนเชนเปียเปียนิจาบารีปีอนาคตดาวินเนกันจ้าปีอนามาเย็นในตุเตียวกาตรุกุอเมปีนิเขวารีดิเซกากันในบอลลงกษานีพลุพิลาดาเลสวากุจันโรมียนตุยในบารีเซคันเปียงลาเขปีโดนิดเวกงซงลาเขปีเมจ้าเขมาเวชินิตีบารีลุยกาเจ้าตงวิกุมันกันต้องพิลาในมีพิบารีตรุยกาเจ้าตัวเองเนนิเซียนิอาเวเลนาดิโกแพนติลาจาบารีดินยามาเดฟสเรกังลิเดียกุจันโรตุยนิยาปีตุกาอภูพิเดตุเนสกาพิบารีอภูพิจูกาหน้าชีปูกองเน่มอสัยยังนิเขบารีตัวตุยาบาตาสกาเน่ดินเนตารุจิจิมามาตะคุกโกอเมไลตินเน่เนตายพาตะกองลมโยตารุโกมาซานินเน่ตริสันตีลีเวโกอเมไลปีเนบีลีลุอภูกาพิโอบารีอภูหาเจ้าตงจิเวอปอกาปจิเวโกปิอาไลบิโดเชคิลูดาเวกาลงวายเนอยาเวโกเบอเมไลจาดาลุเชนปิอาบารีตุกามีโกแลนตันตะคุปี้ไลบิโดลงวายเนอยาโกต้วยเห็นพั้นจาเมลุปิโอกามีโพเนียวกาอเมไลซาถั่วจาบารีตอเรโกยาวเดคามารอตรุยกายงนกองโกชาต้วยจาบีพั้นไลจากาญะป้ายมาซนอยงตากินซาปิโดเปียวบาจาบารียุติยะตะซงตะยะอนามาชินิเดลุตรุกาคันซามิไลบีแลนตันรุยเนปิจาบารีตรุแฟกโกมยาตะเซนจาลาเคปิโดตะซงตะยะจิจิมามาลานีดาโกตริทามิไลจาบารีเอดิอะเทกานีอะมิโอตาตะยะถั่วลาดาโกเมญจายาปิยานาตรุยอาลองกาเลกูเอซีโกเปียนปิจาบารีแดบกะรอตุยะแวเลอะเปียนมาจันนีตีดาจามะตวาตีบาวแดบกาตุแวเลโกเกยออมมาเบဖြစ်ပါรีအဲ့ဒီအရာကြီးဝဲအထဲကအမျိုးသားဆိုတဲ့သူဟာနိုင်ငံတနိုင်ငံရဲ့ဘယင်ခံတပါဖြစ်ပါတယ်။သူဟာအဓိကလူကိုမြင်ပြီးတော့အံ့အားတင့်နေမိပါတယ်။ဘယင်ခံကတလင်းကြောက်လို့အလုံးတလုံးကိုယူဖို့ဒီကိုရောက်လာခဲ့တာပဲဖြစ်ပါတယ်။အဲ့ဒီအလုံးကဈေးကွက်မှာဈေးမြင်ပါတယ်။အမျိုးသားကဒီမှာသူတို့အသုံးပြုနိုင်မယ့်အရာတော်တော်များများကြားထားတာကြောင့်သူ့ဖို့ရေးလုံမယ်လို့ပြောပါတယ်။ဒါကတော့ဒါကိုမလို့ချင်တာကြောင့်ကြောက်သွားခဲ့ပါတယ်။သူဟာသူ့ရဲ့လက်နက်နဲ့သွားတိုက်ခိုက်ပေမဲ့လက်ကြီးတစ်ခုအထဲကျသွားခဲ့ပါတယ်။အဲ့ဒီဘယင်ခံကသူ့တပည့်တပန်းတွေနဲ့အတူအဲ့ဒီလဲစီကိုရှောက်လာပါတယ်။ဒက်ဖာလဲအထဲမှာတတိမိသွားခဲ့ပြီးတော့မြို့တော်ကိုရောက်မှပဲပြန်လဲနိုးလာခဲ့ပါတယ်။ဒက်ကလည်းကြောက်နေခဲ့ပြီးပြန်ထွက်ဖို့ကြိုးစားပေမဲ့မြို့တကားကြီးကပိတ်သွားခဲ့ပါပြီ။သူဟာလူဝေအားကစားရုံအထဲဝင်ဝင်တွားတာကိုမြင်ပြီးတော့လိုက်ဝင်တွားကြည့်ပါတယ်။ဒါပေမဲ့အထဲမဝင်ခင်မှာလူဝေကအကျွေးစိတ်လေးပဲပေးကြရပါတယ်။ဒါပေမဲ့ဒက်စီမှာတော့ဘာမှရှိမနေပါဘူး။ဒါအပြင်သူဟာဒီအကြောင်းတွေကိုလည်းဘာမှတိမနေပဲနဲ့ဘာမှမပေးနိုင်တာကြောင့်အဆောင်တွေကသူ့ရဲ့အနောက်ကိုလိုက်ဖမ်းကြပါတယ်။ဒက်ကထွက်ပြေးပြီးမဲ့ဆက်ပြ33ကိုနင်းမိသွားခဲ့ပြီးရှေလျှော်တွားခဲ့ကတစုံတယောက်ရဲ့ရီချိုးခန့်အထဲရောက်သွားခဲ့ပါတယ်။သူကလည်းစိတ်ကူးတစ်ခုရသွားခဲ့ပြီးတော့ဘောလုံးကစားသမားတွေအထဲဝင်နေကြတာကြောင့်သူလည်းပဲသူတို့ယူနီဖောင်းကိုဝတ်လိုက်ပြီးအထဲကိုဝင်ဖို့အဆုံးပြပါပါတယ်။ဒက်ပါဘောလုံးကစားသမားယူနီဖောင်းကြီးနဲ့ပွဲကွင်းအထဲရောက်လို့တွားခဲ့ပါပြီ။ဘလုံးပွဲစတင်ခဲ့ပြီးတော့ကစားသမားတွေကအကောင်းဆုံးကန်ကြပါတယ်။ဒက်စီဘလုံးရောက်လာတဲ့အချိန်မှာတော့သူကဘာမှမလုပ်နိုင်ခဲ့ပါဘူး။သူကလဲကျသွားခဲ့ပေမဲ့ရုတ်တရက်သူ့ရဲ့ကူကပကြီးဝေကိုတွားပြီးတတိယမိခဲ့ပါတယ်။ကြောက်ခဲ့လူတွေဘလို့ဘလုံးကန်ကြတယ်လဲဆိုတဲ့ပုံစံတွေဖြစ်ပါတယ်။ဒက်ကလည်းဘလုံးကိုကန်လိုက်ပြီးတော့ကိုးတွားပေမဲ့ပြဿနာကတစ်ဖက်အသင်းရဲ့ကိုးပေါက်ဖြစ်နေခဲ့ပါတယ်။သူတို့ကသူ့ရဲ့လောက်ရကြောင့်စိတ်ပူတွားကြပြီးရုတ်တရက်သူယူဝတ်ထားတဲ့ယူနီဖောင်းပိုင်ရှင်ကလည်းရောက်လာခဲ့ပါတယ်။သူ့ရဲ့ခေါင်းကနေဟဲမက်ကိုချွတ်လိုက်တဲ့အခါမှာတော့သူကစားသမားတယောက်မဟုတ်ဘူးဆိုတော့ကိုလူိုင်းကလည်းတွေ့တွားကြရပါတယ်။ဘယင်ခံကလည်းဒါကိုတွေ့တွားခဲ့ပြီးတော့ဒက်ကိုစိတ်တူတွားကဒီကနေခေါ်ထုတ်တွားဖို့အတွက်အမိန့်ပေးလိုက်ပါတယ်။သူရဲ့ကြောက်ခစ်ကအဆုံးမသတ်သေးပါဘူး။ဒက်ဟာကျွန်တော်ရဲ့ခစ်ကဘာပဲဖြစ်နေဖြစ်နေဒီလိုမျိုးမပြောပါနဲ့မင်းကျွန်တော်တို့စီကနေကျွန်တော်တို့အင်ကိုလူယူခဲ့ဖူးတယ်လို့ပြောလိုက်ပါရီ။ "तू ဟာဒီကစားသမားတွေကိုအနိုင်ယူနိုင်ပါတယ်လို့စင်ကုန်လိုက်ပါရီ။ तू တာအနိုင်ယူနိုင်မယ်ဆိုရင်တော့အင်ကိုပြန်ပေးပြီးအဲ့ဒီမှာဘယ်တော့မှတူဖို့ရေမလုပ်ဖို့အတွက်ဒက်ကဂတိတောင်းပါရီ။အစကတော့လူအုပ်ကြီးကစားသမားတွေနဲ့ဘယင်ခံတို့ကရဲကြပါရီ။ပြီးရနောက်မှာတော့ဘယင်ခံကလည်းကောင်းပြီဒက်မင်းလုံနိုင်မှာမဟုတ်ပြင်မဲ့လေမင်းရဲ့စိန်ခေါ်မှုကိုလက်ခံပေးမယ်လို့ပြောလာပါရီတက်ပါသူ့ကိုပြင်ဆင်ချိန်ရက်တချို့ပြီးဖို့တောင်းဆိုလိုက်ပြီးတော့တော်ထဲကကိုကိုပြန်သွားပါရီဒီချိန်မှာဆိုတော့သူ့စီမှာဘလုံးလေးတစ်လုံးရှိနေခဲ့ပါပြီတော်ကလူရဲ့ဟာဘာယူလာတာလဲလို့မေးကြပြီးတော့ဒက်ကသူ့တို့ကိုရှင်းပြပေးပါရီသူကသူဒါနဲ့ဘာလို့ရမလဲဆိုတာလေပြောပြပါရီသူတို့ဟာဒီပွဲကိုဘလို့ကစားကြရမှာလဲလို့မေးမြန်းကြပြီးတော့ဒက်ကသူ့ရဲ့ဘိုးဘေးဝေကစားခဲ့တဲ့ပုံကိုရှင်းပြပေးပါရီသူကတနီနီနဲ့သူတို့လေ့ကျင့်ဖို့တဘောတူလာအောင်စီရုံနိုင်လဲပါရီ
กูเอาลูกดาวิกาเลี้ยงยามาชิจาราจาบ้ามากองกองน้ำมาเลี้ยจาบ่าวตัวเอกาลิจิมูเล่านี่จาปีย่าเอาลาเข็บเมลิจิโลกามาปีตีบ่าวที่เฉยมาเบจีดกางยาวลาปีดอบอลลูนบอกชิราชาไลราจาบอลลูนเป่าดวักเข็บารีเด็บกาดากูมีบีดอเอียงกูเซ็งเงยตัวบารีตัวบอลลูนทัดดาวบอดวะมิวกาตินซีเปียนตัวยาเมลูเปียวกาตุยเอวกูขอดาวบารีเอริกูยาวเด็กขมารู้ว่าลีกูตันียามาสั่งนี่เข็บผู้เปียวไลปีตุกาเลเทกูเวนดาวบารีอากาซาโยนเทมาสินอตุเปียวจ้าลูเซเพียตัวเข็บปีมิวกาเก้ามาลีเดียวเนสส่งเปียวไลบารีเก้ามาลีกาดินียามาบาลูนีดาเลสูบีตุกูมีบารีเดี๋ยวพาตัวมาโก้เพื่อจังกงเซนเปียวเปียวไลบีดอบอลงกูลูเชเน่จังเปียวเปียวไลบารีตาจังเก้ามาลีกาเลตุกูบอลงเอชียาซีข้อตัวปีบีเมอสังริกาตุกูตุยตัวบารีตาบีเมเก้ามาลีกาบอลงตุลงกูยูบีดอทเวลานายไลกาอสังริเพ่บอลงติชูเน่เปียวเปียวเคไลบารีตัวมากาตุกูอันนายยูบีดอทเวปีตัวเคบารีเก้ามาลีกาเดี๋ยวพี่มีตาสุเอชียาตัวเองกูเรกูยาวลาเคบารีตัวมากาด่าเปียวเปียวมาโฮเบเน่แต่เก็บโปรเฟชันเน่ป่วยป่วยเบลุตุกูน่าเลสิเคบารีเมนูเรลิจิจ้าเมมินุสวีมิวิกาเลดากูกษาคิราจาวไซปูปูมลูแอบเอาจม่ามินุกดเนปีเมสูบีตุมากาเปียวบารีเอรินาวกองมาลีฮาตรูกดทรีนิงกองกองปีบารีบยิงขังกาดีจังกดตีตัวบิดอกูอังดูดาวิกองกองลิจินิเดสวาจาวไซปูเคบารีเดบฮาโตอัเทกันเนทัลลาบิเมบยิงขังยะตเปวิกาตุกดแพนจาบารีบยิงขังกาตุกดกูตลงสีขอตัวปีบิดอตรีปีเคบารีตัวมินุยาผู้บีวิกาดีเก่งกูกษาเคเดดีปจีรวยยิ่งสวยเข้าใจสวากดตีบารีตาเบเมตรูกาเบเกงกูมามันในเขจ้าบุสวากูเมนตีอ่ะเปียวเบียสีตรูเอเปลูกกษายามาเลสวากูมาตีเขจ้าบุลูเปียวบารีเด็บกาเลดิสการีกูจ้าบิดอติงเงลักเฮกาลิจิมพูอามิชิดอบ่าวบียนคันกาเมงกษัตริย์มารีกูอันนายยันดอจโนดีกันเนทวัดว่าเปเมลูอเปียวเลวทารากูมันมีตีตลาเมนชงเมื่อส่วนดอดินยามาดูพอเยวิลูปีเมนูริกาจโนยันเลอมาเลลูกใจยามเมลูชิงชาวเปียมารีเด็บกาเลดากูจ้าบิดอเจ้าตัวเขกาตุยันลูเอโกเกพูดด้วยตัวกูเปลี่ยนตัวไปป่วยหามันได้เปลี่ยนพี่ดาจ้าเฉิงก็เลยติ่งมียาดอบเอาน้องยามาป่วยกูยังเทลุยพี่นี่แค่พี่พี่ยันขันก็เลยทายนี่แค่กาพี่ยันมาโอฟิฟ้าเลยยาวนี่แค่ไปตัวมากาบอลลงกูยังยุติปิดอป่วยซาตินพูกูสาวนี่แค่ไปเด็บผ้าชงกูเล็กขันเลยไปพี่ยันขันยังสกาวิจ้าดูดีลูพี่ตัวแค่ระวะตัวก้าอาลูยังใช่มาจโนอชงกูเล็กขันมาเลยจโนมิวนุเอซูกาลุยกูบ้ามามาเปียวจ้าวันเองจโนรุยมีกูติ่งไปเลยวะอะคูมียันเลยเอามาลุลูบ้าเมตาเบเม่ดีกูยาวลาเดจโนลุยกูรอบ้ามามาเปียวบ้านเนลูเปียวไลบารีดีเอชิมาเบ่เบจีดกองกูซีปีตุลูมิวนุเอริกายาวลาจ้าบารีเดี๋ยวพากระซาเลบ้ามามาทูบุลุตรุกูตาไลบารีตุยอะพูกันรอดีกูยาวลาปีกระซายามาบอสูปีอาปีไลบารีอะพูยาสกาจังตุกันเลอาเตตัวเขปีชมาปีดอบ่าวนาวโซบียงเบย์กันเลซาตินลาเขปีดอเบียงเพ่อเต็งกาซาไปมาสินดออากาวนี่เขบารีตาเบเม่ตุลูอามิชอจ้าเบจูซาจ้าบารีด่าจังตุลูอีกาตเพ่อเต็งเนชิมปีและยังตัวอังกษาในลาจาวารีไปยังขังกาโกอีตัวตุนิดากดด้วยชิลายาบิดอไดลูจีกดถวายไข่ไลกาตุกรายอเกเพียอแม่ไปบารีไปยังขังหาตุยมิโรอเต็งกูอาเตติโยอแม่ไปปีบิดอโกอีตัวไปไลบารีเดบยาพูกาสุสุยวาเดียยาตัวเขกาเดบการอดาวิโกลงวัดบอมจาวาเดบยาเวอปาเวนตุยเอเต็งกาหนาวสมาจินโอกูดกูกังกังตุยในไลจาบีอันในยาชีตัวเขบารีโกตุยกังลุนาจาวไปดูกามาดีโกโกมังเย็นจาวาอาลงกาดีเกงกดเดบเนอพเวกาอันในยาตัวเรสวาและแขมปีจาวารีไปเย็นขณะอภูตันจุยซีเวโกยูบีทวีปีเมอาลงกาตุโกมีไลจาบีแพนซีจาวารีตุสีกาเนอจุยซีเวโกเลติงไลปีดอเดมเนอพเวกาสุพลาจิโกปายไซตัวจาวารีดรอกาปยายปวยโกโกดรอเนียลีโกโกอันในยาตัวเขบารีไปเย็นมากาดรอโกชีจูปีดอมีเนียปยายปีบารีตุมากาดรอเอโกเปตุมาทับปีดอมันเอาเชสยาบาบุโรเลกดีปีไลบารีนาวโซมาจินดอเดมเนอพเวกาสุพลาจิเนอตุโตโกปยอชินซวาเนปยายในตัวเขจาวารีจิชูปีกจ่าปริตามยาอาลงจีสุทูตินชีบายกันยา